ఆవలింత. ఆవలించని వారు ఎవ్వరూ ఉండరు. తుమ్ములు ఆవలింతలు రావడం సహజం. నిద్ర బాగా ముంచుకొచ్చినప్పుడు, బోర్ కొట్టినప్పుడు, బుక్స్ చదివేటప్పుడు ఎదుటివారు ఆవలించినా మనకు ఆటోమేటిక్గా ఆవలింతలు వస్తాయి. ఇవన్నీ సహజంగా వచ్చే ఆవలింతలు. ఆవలింతలు నిద్రకు ఆరంభ చిహ్నమని చెప్పవచ్చు. ఆవలింత గురించి ఆలోచించినా కూడా మనకు వచ్చేస్తుంది. ఎదుటివారు ఆవలించడం చూసినా కూడా వస్తుంది. అయితే ఇది అంటువ్యాధి కాదు, అసంకల్పిత కండర చర్య. అంటే మనకు తెలియకుండానే ఆవలింత రావడం. దీని వెనుక ఉన్న లాజిక్ మాత్రం ఇప్పటి వరకు ఎవ్వరూ కనుక్కోలేకపోయారు. ఇంకా అంతు చిక్కని ఈ ఆవలింతపై ప్రయోగాలు జరుగుతూనే ఉన్నాయి. అయితే వైద్యులు చెబుతున్న దాని ప్రకారం మన శరీరం అలసటకు గురైతే మనకు ఆవలింతలు వస్తాయి. వాస్తవానికి మనిషి శరీరం అలసిపోయి బాగా నిద్రపోయినప్పుడు ఆవలింతలు వాటంతటవే వచ్చేస్తాయి. కేవలం మనుషులకే కాదు, జంతువులకు కూడా ఆవలింతలు వస్తాయి. తల్లి గర్భంలో ఉన్నప్పటి నుండే ఆవలింతలు వస్తాయని అధ్యయనాలు చెబుతున్నాయి. మనకు నిద్రలో ఉన్నప్పుడు కూడా ఆవలింతలు వస్తాయి. ఆవలించడం వలన శరీరానికి ఉన్న అలసట తగ్గిపోయి మనం రిఫ్రెష్ అవుతాం. శ్వాసక్రియ జరగవలసిన దానికంటే తక్కువగా జరిగినప్పుడు దేహానికి గాలి సరఫరా తగ్గిందని మెదడు భావిస్తుంది. ఎక్కువ గాలిని తీసుకోమని మెదడు మనకు ఆజ్ఞాపిస్తుంది. ఆవలించడం వలన మెదడుకు రక్త ప్రసరణ బాగా జరిగి మెదడు మరింత షార్ప్గా పనిచేస్తుంది. అయితే సహజంగా వచ్చే ఆవలింతల వలన ప్రమాదం లేదు. కానీ ఆవలింతలు విపరీతంగా వస్తుంటే మాత్రం కొన్ని ఆరోగ్యకరమైన కారణాలు, మన శరీరంలో ఏదైనా జబ్బులకు సంబంధించిన కారణాలు కూడా ఉండొచ్చు. మరీ ఎక్కువగా ఆవలింతలు వస్తుంటే దాన్ని లైట్ తీసుకోవద్దు. ఇలాంటి ఆసక్తికర విషయాల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. అయితే సాధారణంగా వచ్చే ఆవలింతలకి, మన శరీరంలో ఏదైనా తేడా ఉన్నప్పుడు వచ్చే ఆవలింతలకి తేడా ఎలా తెలుసుకోవాలి అనేది ఇప్పుడు చూద్దాం. మెదడు కణితి లక్షణాల్లో కూడా ఒకటి ఆవలింతలు ఎక్కువగా రావడానికి కారణమవుతుంది. అలాగే గుండె సమస్యలు నిశ్శబ్దంగా వస్తాయి. ఆకస్మికంగా ఆవలింతలు ఎక్కువగా వస్తుంటే గుండెపోటు వచ్చే ప్రమాదం కూడా ఉంటుంది. అలాగే మూర్ఛ లక్షణాల్లో కూడా ఒకటి. నిరంతరం ఆవలింతలు వస్తుంటే ఖచ్చితంగా వైద్యుని సంప్రదించాలి. స్క్లెరోసిస్ అనే స్థిరమైన ఆవలింతలకు కారణమవుతుంది. అలాగే కాలేయ వైఫల్యం ఉన్నా కూడా అది ఒక పెద్ద ప్రమాదంగా సంభవిస్తుంది. కాలేయం పనితీరు తగ్గుతుంది అని మనం గుర్తుంచుకోవాలి. శరీర ఉష్ణోగ్రత అదుపులో లేకుండా ఉన్నప్పుడు కూడా మన శరీరంలోకి అలసిపోయి ఎక్కువగా ఆవలింతలు వస్తాయి. మన శరీరం బాగా అలసిపోయినప్పుడు, వచ్చిన నిద్రపోయిన తర్వాత కూడా ఇలాగే తరచూ ఆవలింతలు వస్తూ ఉంటే మన శరీరంలో ఏదో సమస్య మొదలవుతుందని గుర్తుంచుకోవాలి. ఓసారి మీరు కూడా చెక్ చేసుకోండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఫర్ మోర్ అప్డేట్స్ ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్.